पल दूर गवारा नहीं, तेरे लिए हर रोज है जीते, तुझको दिया मेरा वक्त सभी। कोई लम्हा मेरा ना हो तेरे बिना, हर सांस पे नाम तेरा, क्योंकि तुम ही हो, अब तुम ही हो जिंदगी, अब तुम ही हो चैन भी, मेरा दर्द भी, मेरी आशिकी, अब तुम ही हो। চা দেওয়া দাও, আবার কত কি দেবো? কত টাকা? মা 50 টাকা হয় না তোমার? মা এক মাছ আনতে হবে। বর চশমাটা বর, চশমাটা পরবি তো। দাঁড়া ছোট করে ধর, ধর দুটো ধর। চশমা খুলবি না, তোর টুপি আর ও ধর, এদিকে আয়, ঠিক আছে? হ্যাঁ ও সাইকেল পড়ে যাবে, সহ্য থাক, থাক গাড়ি থাক, আমি করছি, দেখ।